ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางหวยลาวสตาร์เนาะ เนื่องจากว่าเมื่อคืนนี่ก็บ่ได้กลับมาห้องเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ มื้อนี้เนาะพี่น้องเนาะ สำหรับมื้อวานนี่ก็ถือว่าปังอยู่เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา มื้อนี้ก็เอามาตามกันเนาะ งวดวันที่ 14 เด้อพี่น้อง 14 มกรา 69 เนาะ สำหรับหวยลาวสตาร์ มื้อนี้มันออกหยังมื้อนี้ 882 เนาะ ออกตัวเก่าเนาะพี่น้องเนาะ ข้างล่างออก 30 บ่ ข้างบนออก 882 เนาะ มันออกตัวเก่าเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮาก็ได้ออกตัวเก่า เมื่อวานนี้ออก 28 858 มื้อนี้ออกตัวเก่าเนาะพี่น้อง เมื่อวานนี่เนาะ บ่ได้กลับห้องเลยพี่น้อง บ่าวภูมิก็สิจดไว้ทุกงวดนั่นแหละเนาะพี่น้อง งวดนี้ก็เด่น 1 กับ 2 พี่น้อง งวดเมื่อวานนี่ก็ 1 กับ 2 ก็มาที่ 2 พี่น้อง วันที่ 12 เมื่อวานนี่มันออก 28 858 นี่เนาะ เด่น 1 กับ 2 ก็มาที่ 2 พี่น้อง มื้อนี้วันที่ 13 มันออก 30 88 เสียดาย แต่ว่ามื้อนี้บ่าวภูมิบ่ได้มาลงแนวทางให้เนาะ มื้อนี้ก็ให้เด่น 9 กับ 0 ก็เข้าที่ 0 พี่น้อง บัดมาเบิ่งเนาะ งวดต่อไปเนาะ ให้เด่น 6 กับ 7 เด้อพี่น้องเด้อ เอ้ย ขออภัยพี่น้อง 8 กับ 9 เนาะ งวดต่อไปนี่นะ ก็มาตามนำกันเลยพี่น้อง ว่าสิปังต่อเนื่องบ่เนาะ สำหรับลาวสตาร์เฮา เด่น 8 กับ 9 เด้อครับเด้อนี่ เด่น 8 กับ 9 เนาะ สำหรับลาวสตาร์เฮาเนาะ งวดวันที่ 14 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ 46 046 บัดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 80 84 86 87 90 94 96 97 นี่เนาะ สำหรับแนวทางมื้ออื่นเนาะ สำหรับเด่นให้เด่น 9 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ เราก็ให้ก็เป็นแนวทางเนาะ ก็กันเบิ้ลก็คือ 88 กับ 99 เนาะพี่น้องเนาะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้ก็เป็นแนวทางเท่านั้น นะ มื้ออื่นวันพุธนี่เนาะพี่น้องเนาะ งวดวันพุธวันที่ 14 มาเบิ่งสูตร 3 ตัวแบบเม็ดเดียวเนาะ วัดใจเม็ดเดียว 189 พี่น้อง นี่ก็เป็นเพียงแนวทางนะครับเด้อ สำหรับหวยลาวสตาร์เนาะ งวดวันที่ 14 มกรา 69 เนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากให้พี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ ส่วนใครที่อยากสนใจเข้าบ้านเขียวเนาะ ก็สามารถแอดไลน์มาได้เนาะพี่น้องเนาะ นี่เนาะ สำหรับแอดไลน์มาเนาะ นี่ DMT ภูมิ 26 เนาะพี่น้องเนาะ นี่ อันนี้คือบ้านเขียวเด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ